줄리아의 나들이 꿀은 고대 그리스에서는 신의 음식으로 불리기도 했으며 인류 최초의 식품이기도 합니다. 이집트에서는 기원전 3000년 전에도 사용됐음을 알려주는 꿀단지가 발견되었으며 당시 이집트인들은 꿀을 상처 치료에 이용하거나 이뇨제 및 설사약 등의 치료제에도 사용했던 것으로 확인되었습니다. 로마인들은 꿀은 하늘에서 내리는 이슬이라고 불렀다고 합니다. 꿀 하루 권장 섭취량은 남녀노소 및 개개인에 따라 차이가 있겠지만 하루 30g 정도를 적정량으로 생각합니다. 이는 성인 기준이며 어린이 등은 10g 정도를 추천하고 있습니다. 이는 섭취하시는 분의 상태에 따라 양을 조절하여 드시는 게 좋겠어요. 꿀을 공복에 드신다면 어떤 효과가 있을까요? 몸에 좋은 성분이 많이 함유된 꿀을 공복에 드신다면 위를 보호해주며 속쓰림 등을 개선시켜줍니다. 또한 피로해진 몸을 빠르게 회복시켜주어 장 운동을 활발하게 해주며 변비를 개선하고 예방하는 데 도움을 줍니다. 특히 공복에 마늘과 함께 먹으면 영양분을 공급하고 식욕은 줄어들게 되어 다이어트에 효과적이며 꿀마늘은 스트레스를 줄여주며 마음을 진정시키는데도 탁월한 효과가 있다고 합니다. 꿀마늘은 마늘을 깨끗하게 다듬어 세척 후 물기를 말린 다음 소독된 유리병에 준비된 마늘을 넣고 꿀을 마늘량만큼 부어주면 처음에는 마늘이 위로 올라오는데 꿀이 마늘 안으로 스며들면서 마늘이 하나씩 바닥으로 가라앉습니다. 꿀을 머금은 마늘은 보기에도 먹음직스럽게 보이는데 한 달 이상 지나야 마늘의 독한 맛이 빠지고 꿀이 스며들어 달달한 꿀마늘로 바뀌어집니다. 보통 꿀마늘을 천연 비아그라라는 별칭이 붙어 있습니다. 또한 꿀은 탁월한 에너지 공급원으로 에너지 드링크를 대신하여 직장인들과 바쁜 현대인들에게 부작용 없이 충분한 에너지를 공급하고 있습니다. 자연 숙성 꿀은 그냥 일반 수분 건조기를 통한 꿀보다 가격이 50% 이상 높게 형성되어 있습니다. 꿀벌이 꽃에서 가져온 꽃꿀을 벌집에 저장해 두고 벌들이 채집해 온 꿀을 먹었다가 뱉었다가 하는 과정을 턱선에서 생성되는 파루틴이라는 물질이 섞이게 되며 당 성분 이외에 다양한 미네랄, 비타민, 각종 효소 등이 포함된 상태에서 한 달간 벌들의 날개로 인해 발생되는 마찰열과 성분 작업을 통해 수분 함량을 18% 이하로 생성되게 됩니다. 자연 숙성된 꿀은 단맛이 진하지 않고 뒷맛이 깔끔하며 성장 촉진 및 소화 촉진, 노화 예방 등의 효과가 있는 것으로 알려져 있습니다. 꿀은 전자레인지에 넣으면 꿀의 효소가 파괴되기 때문에 절대로 전자레인지를 이용한 조리 방법을 피하셔야 합니다. 높은 온도에서의 끓이는 과정 또한 피하는 것이 현명합니다. 꿀차를 드실 경우 끓인 물을 60도씨 이하로 식힌 후 꿀차를 만들어 드시는 게 영양소 파괴를 줄일 수 있습니다. 꿀의 효능을 살펴보면 음주를 한 다음 날 꿀물 드시잖아요. 꿀물은 숙취 해소에 탁월한 효과를 보여주고 있어요. 꿀에 함유된 당분은 아세트알데히드의 분해를 촉진하고 혈중 알코올 농도를 낮추는 효과가 있어 숙취 해소에 탁월한 효과가 있습니다. 꿀물에 함유된 각종 비타민과 무기질 성분이 풍부하여 과음으로 인한 손상된 간을 회복하는 데 도움을 주며 이뇨작용 또한 숙취 해소에 도움이 됩니다. 두 번째로 꿀의 효능은 면역력 강화 효능입니다. 꿀에 함유된 당분은 단당류로 되어 있어 우리 몸의 흡수가 빠르며 피곤하거나 기력이 없을 때 건강한 에너지를 공급하는 역할을 하게 되어 피로 해소에 많은 도움을 주게 됩니다.
고대 그리스인은 올림픽 경기를 할 때 기록 향상을 위해 꿀물을 먹였다는 기록도 있다고 합니다. 세 번째로 꿀의 효능은 꿀에 함유되어 있는 플라보노이드 성분이 세포의 노화를 촉진하는 활성산소를 제거하며 노화 예방은 물론 건강한 피부를 유지하는 데 상당히 도움이 됩니다. 비타민 C 또한 함유되어 있어 콜라겐 생성을 촉진하며 깨끗한 피부를 유지하는 데 도움이 됩니다. 또 비타민 B군과 각종 미네랄 성분들은 피부에 긍정적인 영양 공급을 원활하게 하여 탄력을 유지하도록 도와줍니다. 네 번째로 꿀의 효능은 꿀에 함유된 트립토판 및 각종 비타민, 포도당 등은 피로 회복에 도움이 되며 불면증의 원인이 되는 호르몬 분비를 억제하여 잠을 깊이 잘 수 있도록 도와줍니다. 꿀은 세포의 산소를 활성화시켜주며 항바이러스 효능이 있으며 구내염 치료에도 도움을 주며 살균 및 항균 효과가 뛰어나 헬리코박터균과 대장균 등의 위장질환을 일으키는 균을 살균하는 데 효과적이며 유산균 등 유익한 균의 활동을 도와줍니다. 또한 노폐물의 배출을 도우며 혈액순환을 원활하게 하여 혈관 건강에 많은 도움을 주며 체내의 염분이 농도를 낮추고 고혈압 예방과 심혈관 질환 예방에도 효과적입니다. 여덟 번째 꿀의 효능은 꿀의 따뜻한 성질과 미네랄 성분이 신진대사를 촉진시키며 혈액순환을 원활하게 도와주어 수족 냉증을 개선시켜줍니다. 꿀의 효능 아홉 번째로 꿀을 섭취하게 되면 뱃속에 가스를 중화시켜 주어 몸이 훨씬 가벼워지게 해준다고 합니다. 첫 번째로 계피와 꿀차에 대하여 알아봤습니다. 계피와 꿀에 함유된 항산화 물질은 관절염 완화에 도움을 줄 수 있는 시너지 효과를 발휘합니다. 덴마크 코펜하겐 대학의 연구에 따르면 이 조합은 관절염 완화에 긍정적인 영향을 미칠 수 있다고 합니다. 또한 이들을 결합한 따뜻한 차는 항암 효과도 높일 수 있으며 매일 한 잔씩 섭취하면 건강 증진에 도움이 됩니다. 계피는 가루로 만들어 소독된 용기에 계피가루와 꿀의 비율을 1대4로 넣고 잘 저어준 후 냉장 보관해 놓고 한 스푼씩 그냥 드시든지 미지근한 물과 희석하여 드시면 동맥혈관 속 지방이 쌓이는 것을 막아주어 심장병 위험을 예방하는 효능이 있습니다. 두 번째로 계피 꿀차를 관절염에 걸린 사람들 200명에게 일주일 마시게 했더니 73명이 통증이 줄어들었고 한 달을 마셨더니 대부분 통증이 사라졌다는 연구 결과가 있습니다. 세 번째로 방광 안에 있는 세균을 없애는데 탁월한 효능이 있습니다. 네 번째로 계피 꿀을 마신 후 2시간 이내에 혈관 속의 콜레스테롤 수치가 10%나 줄어든다고 합니다. 다섯 번째로 환절기에 기침 감기와 콧물 감기에 도움이 된다고 합니다. 또한 독감균을 죽이는 자연 성분이 계피꿀에 많이 들어있다고 합니다. 여섯 번째로 위통을 낫게 할 뿐만 아니라 위궤양의 뿌리부터 좋아지게 하는 효능이 있습니다. 그리고 인도나 일본의 연구를 살펴보면 배에 가스가 찼을 때 도움이 된다고 기록되어 있습니다. 또 계피꿀을 매일 섭취하게 되면 우리 몸의 면역 체계를 강화하고 병균과 바이러스 공격으로부터 몸을 보호하는 백신 효과를 가지며 백혈구를 튼튼하게도 해준다고 합니다. 유산 분비를 촉진시켜 소화가 잘 되게 하며 노화 예방에도 효과가 있습니다. 여드름 피부에 계피꿀을 바른 후 따뜻한 물로 씻어내는 것을 2주 정도 해주면 꿀 피부로 만들어주며 위암이나 골수암 치료에도 도움이 되며 꿀에 함유된 당분은 몸의 체력 유지와 향상에 도움이 된다고 합니다. 두 번째로 생강과 생강 꿀차에 대해 알아보았습니다. 생강의 진저롤 성분이 체내의 혈액순환을 도와 몸을 따뜻하게 해줘서 감기 예방에 효과가 있습니다. 올레오레진이 염증 효과를 억제하고
질환을 완화하며 근육통 증상을 감소시켜주고 나피노수 성분이 기관지 세균 번식을 막아줘 기침은 물론 가래를 삭히는 데 도움을 줍니다. 비타민 C, 비타민 6, 철분 등이 풍부해서 면역력을 키우는 데에도 좋고 소화 촉진을 하며 구토와 메스꺼움을 완화시켜서 임신 중 입덧 완화에도 도움을 줍니다. 몸에 좋은 생강이지만 생강 특유의 향과 매운맛 때문에 호불호가 있었는데 생강을 꿀과 함께 갈아서 생강청을 만들면 생강의 향과 맛이 중화되어 아이들도 잘 마시는 건강차가 됩니다. 생강청 만들 때는 레몬을 껍질째 깨끗이 세척하여 끓는 물에 굴려준 후 꺼내서 슬라이스 썰어서 같이 만들어 레몬 생강 꿀차 만들어 마시면 저절로 건강해지는 기분이 듭니다. 독소 배출 효능이 있으며 폴리페놀 같은 항산화 성분이 들어있어 면역력 증진에도 큰 도움이 됩니다. 레몬 슬라이스로 자를 때 씨 제거를 철저히 해주셔야 해요. 쓴맛도 나지만 독성도 있다고 합니다. 생강을 꿀을 넣고 갈아서 슬라이스로 썰은 레몬도 넣어주고 뚜껑을 덮기 전 꿀로 메뉴를 덮어준 후 냉장 보관하시면 1년을 두고 먹어도 하나도 변함이 없답니다. 저는 꿀과 함께 생강청을 만들고 레몬도 꿀과 함께 레몬청을 만들어 따로 보관해 놓고 레몬 생강꿀차로 마실 때도 있지만 레몬청만 따로 탄산수와 얼음 넣고 여름에 시원하게 레모네이드로 먹기도 합니다. 도라지는 껍질에 사포닌 성분이 아주 풍부하다고 합니다. 칼로 살살 긁어서 제거해 주는 게 좋겠어요. 사실 양파망으로 살살 문질러주면 껍질만 제거됩니다. 도라지를 잘게 썰어서 약불로 살살 졸여주면 말랑말랑해진 도라지로 변신합니다. 열탕으로 소독된 용기에 말랑말랑한 도라지를 넣고 꿀을 부어주면 도라지 꿀차가 완성됩니다. 이때 도라지하고 배하고 대추 3가지 넣고 졸여준 후 꿀을 부어주면 배도라지 대추 꿀차가 만들어집니다. 다른 방법이 있다면 도라지를 잘 말려서 가루로 만들어 꿀과 도라지 비율을 1대5로 희석하여 6개월 정도 냉장 보관한 후 드시면 훌륭한 도라지 꿀청이 만들어집니다. 도라지는 사포닌, 칼슘, 섬유질, 철분, 무기질, 단백질, 비타민 등이 함유되어 있습니다. 인삼에 들어있는 쌉싸름한 사포닌 성분이 도라지에도 들어있어서 기관지와 폐, 호흡기에 유익한 도라지입니다. 동의보감에도 도라지에 대해 목 아프고 기침, 가래, 폐, 호흡기 나쁠 때 사용되어 온 식약 재료입니다. 도라지는 사포닌과 이눌린 성분으로 목이 건조할 때 촉촉하게 하고 기침을 가라앉히고 점액 배출을 유도해 가래를 없애주며 호흡기, 기관지의 염증과 세균을 억제하여 항염, 진통, 항알러지에 도라지 효능이 있습니다. 또한 기와 혈을 북돋아 면역력을 향상시키며 신진대사를 원활하게 도와 콜레스테롤 수치를 낮추어주며 호르몬 작용을 도와 몸속 노폐물 배출을 높여주고 장의 찌꺼기 배출을 도우며 고지혈증, 당뇨 환자에 도움이 됩니다. 이상으로 꿀의 효능과 꿀을 이용하여 계피, 생강, 도라지와 함께 건강차를 만들어 마시면 좋은 효능이 있다는 것에 대하여 알아보았습니다. 꿀과 이것 같이 먹으면 기침, 가래 먹고 관절 통증 확 사라져요. 꿀과 계피, 꿀, 생강청, 도라지 꿀차 제철에 준비해 놓고 꾸준히 드셔보시길 권해봅니다. 아는 만큼 보이는 게 정답인 것 같습니다. 모두 건강하시길 바랍니다.